ทางจังหวัดสุรินทร์เองเพิ่นได้มีการจัดกิจกรรมเฮ็ดบุญตักบาตรถนนสายบุญเพื่อพัฒนาคุณภาพชีวิต ตามหลักปรัชญาของเศรษฐกิจพอเพียงที่อำเภอลำดวนครับ ณ วัดสุวรรณรัตน์โพธิยาราม อำเภอลำดวน จังหวัดสุรินทร์ นายประภาส ศรีจันทร์เวียง รองผู้ว่าราชการจังหวัดสุรินทร์ครับ พร้อมโดยหัวหน้าส่วนราชการและประชาชนในพื้นที่ตำบลลำดวน ร่วมกันเฮ็ดบุญตักบาตรตามโครงการถนนสายบุญ เพื่อพัฒนาคุณภาพชีวิต ตามหลักปรัชญาของเศรษฐกิจพอเพียง และก็ได้ร่วมกันปลูกต้นไม้ เพื่อเพิ่มพื้นที่สีเขียว และก็นำข้าวสารอาหารแห้งจากการเฮ็ดบุญส่วนหนึ่ง ไปมอบให้กับผู้ยากไร้ กลุ่มเปราะบางในพื้นที่ นอกจากนี้ครับ ยังได้มีการมอบเงินและก็ถุงยังชีพ ให้การซ่อยเหลือและก็บรรเทาความเดือดร้อนแก่ครอบครัวกลุ่มเปราะบางในพื้นที่อำเภอลำดวน จำนวน 3 ราย โดยโครงการนี้ครับ ถนนสายบุญเพื่อพัฒนาคุณภาพชีวิต ตามหลักปรัชญาของเศรษฐกิจพอเพียง จังหวัดสุรินทร์ เพิ่นได้ร่วมกับอำเภอลำดวน และก็ อบต. ลำดวน จัดขึ้นเพื่อส่งเสริมและก็อนุรักษ์วัฒนธรรมประเพณีอันดีงามของพุทธศาสนา ควบคู่กับการน้อมนำหลักปรัชญาของเศรษฐกิจพอเพียง มาประยุกต์ใช้ในการดำรงชีวิต โดยกำหนดจัดกิจกรรมในทุกอำเภอของจังหวัด เพื่อสร้างเส้นทางแห่งศรัทธา หรือถนนสายธรรม ที่เชื่อมโยงพลังแห่งความดี ความสามัคคี และการพัฒนาคุณภาพชีวิตของประชาชนอย่างยั่งยืนต่อไปครับ